지난 한 주간에도 평안하셨습니까? 실천 미라클 예수사랑 여기의 정기철입니다. 네, 어려운 상황 속에 헌신하고 계시는 사역자들을 독려하고 아픈 이웃들에게 희망을 전하는 예수사랑 여기에. 안녕하세요, 우혜진입니다. 오늘은 방글라데시에서 온 센투미르 목사님과 김수배 목사님, 또 이민수 선교사님께서 나오셨습니다. 반갑습니다. 반갑습니다. 안녕하세요. 네. 오늘 이곳까지 찾아주셔서 감사하고요. 그 방글라데시아가 종교 탄압, 특히 기독교 탄압이 심하다고 들었는데 현재 지금은 조금 상황이 달라졌는지 방글라데시아의 종교 탄압이 현재 어떤지 궁금합니다. আসলে বাংলাদেশ একটা মুসলিম প্রধান দেশ, সেখানে 82% দেশই মুসলিম। মুসলিমরা সাধারণত অন্যান্য ধর্ম খ্রিস্টান বা হিন্দুদেরকে অনেক ঘৃণা করে, সুযোগ পেলে তারা যে কোনো কারণে তাদের উপর অত্যাচার করে এবং মানে ধর্ম প্রচার করতে বা তাদের ধর্ম পালন করতে তারা সবসময় বাধা দিয়ে থাকে। 네, 세 분이 함께 예수사랑 여기를 찾아주셨는데요. 네, 김수배 목사님 두 분은 센투미르 목사님과 어떻게 인연이 닿는지 그 얘기를 좀 해주시겠어요? 방글라데시의 선교사로 계시는 전 필립 목사님이라고 계세요. 네. 그분이 저희 고등학교 10년 선배신데 이제 한국에 마침 와 계셔서 제가 식사 접대한다고 같이 모시고 전 식사를 하는 과정에 센투미르 목사님에 대해서 이야기를 해주셨어요. 예수를 믿는다고 전도를 한다고 그러지 말라고 경고를 몇 번을 받았는데 계속 하니까 젊은 테러리스트 3명이 와가지고 입을 벌리고 입속에 총을 넣고 쏜 모양이에요. 그리고 입을 낫으로 찢고 목을 째고 칼로 몸을 10서너 군데를 이렇게 난도질을 해가지고 본인도 살 수 없다고 생각을 했고 의사들도 살 수 없다 그랬는데 하나님이 기적적으로 살리셔서 다시 치료 후에 그 현장으로 다시 돌아가서 한 지금 19년째 사역을 하고 계신다는 얘기를 듣고 한국에 와서 누군가 도움을 청하고 어느 교회인지 모르지만 좀 치료를 좀 도와줬으면 싶어서 노크를 했답니다. 근데 현실적으로 좀 쉽지 않았다고 그 이야기를 하는데 마음이 좀 아팠어요. 새벽에 기도하는데 막 그게 보여지면서 막 마음이 주체가 안 돼요. 그래서 주여 어떻게 할까요? 그랬더니 하나님이 그렇게 이야기하시는 것 같아요. 네가 해라. 아침 바로 전화했죠. 선교사님한테. 전교에서 데려오세요. 데려와서 제가 수술을 해드릴게요. 그렇게 해서 진행이 되어져서 이렇게 모셔왔어요. 그동안 20년의 세월이라고 저희가 들었는데 그 어려움이 어땠을지 짐작조차 할 수 없습니다. 낯선 땅 한국에서 센투미르 목사님이 치료를 받으셨는데요. 그 치료받는 과정을 영상에 담아봤습니다. 함께 보시죠. 인구 대다수가 이슬람교를 신봉하는 무슬림 국가인 방글라데시. 그중 1%도 되지 않는 기독교인은 일상의 모든 부분에서 차별과 핍박을 받고 있습니다. 그런 상황에서도 기독교를 개종하는 인구가 늘고 있지만 무슬림 원리주의자들에 의한 테러는 줄지 않았는데요. 지난 2004년 12월 전도사였던 센투미르 목사 역시 복음을 전한다는 이유로 끔찍한 테러를 당했습니다. 총구를 입안에 넣고 방아쇠를 당겨 치명적인 총상을 입고 잇몸과 치아, 턱뼈가 날아갔지만 기적적으로 목숨을 건졌는데요. 목숨보다 귀했던 그의 사명. 순교당할 뻔한 위기를 넘긴 후에도 센투미르 목사는 복음 전도를 멈출 수 없었습니다. 20년 전 일이었지만 온몸에 깊게 남아있는 흔적들. 살아있는 이 순간조차 기적이라는 걸 말해주는데요. 이런 식으로 여기도 푹 찍어서 거버리고 여기서부터 못 걷게 하려고 칼로 이 입을 집어넣어가지고 그대로 잡아당겨가지고 여기까지 다 찢어졌었고요. 그다음에 이제 여기 목을 이렇게 보시면 아시겠지만 이쪽에서인지 이쪽에서인지 이렇게 잡아서 걷습니다.
온몸이 찢기는 고통 속에서도 사역을 이어가며 교회를 부흥시켰던 센투미르 목사. 하지만 제대로 된 치료를 받지 못해 깊은 상처가 아물 날이 없었습니다. 그러던 지난 3월 그의 안타까운 소식을 전해들은 김수배 목사를 통해 한국 땅을 밟게 되었는데요. 자, 보시엔 마스크 플랜. 그 후 지금까지 2차례 수술을 받으며 인공 턱뼈를 삽입하는 수술까지 마쳤습니다. 아직 치료를 위해서는 더 많은 시간과 수술이 필요한데요. 오늘은 2차 수술의 결과를 확인하는 날. 상처가 깊은 만큼 치료받는 과정에서도 큰 고통이 달았습니다. 아 이제 입 벌리는 연습도 해야 되는데 크게 아, 꼬려. 예. 그래서 이쪽이랑 그리고 다 빼고. 그가 한국에서 힘든 시간을 견딜 때마다 항상 그 옆을 지켜주는 이들이 있습니다. 김수배 목사와 이민수 선교사인데요. 가서 껴가지고 썩어버리고. 한국에 와서 이리저리 도움을 요청을 해도 큰 교회들의 도움을 요청해도 잘 되지 못하는 일이 하나 있다고 마음 아파하는 일이 방글라데시의 무슬림 테러로 마음 좀 후유증으로 너무 고생하는 센트밀 목사님 얘기를 하면서 참 마음이 아프다. 음식 흐르는 거를 손수건으로 가리고 먹고 있다. 너무너무 당했던 고통이 처절했고 후유증이 커서 사회에 많은 지장을 주고 있다는 얘기를 듣고 그럼에도 불구하고 18개인가 그런 교회 지교회들을 세우고 활발하게 사역하고 있다는 얘기를 듣고 목숨을 걸고 사역하는 그의 모습에 감동받아 한국에서 수술을 돕기로 했지만 생각보다 심각한 센투미르 목사의 건강 상태. 눈을 뜨라고요, 감지 않고? 길어지는 치료로 쉽지 않은 상황인데 여기 지금 총알이 있는 위치들이 있는데 총알이 있는 위치들이 굉장히 중요한 혈관과 신경들이 많이 지나가는 건데 이 많은 총알들이 그것들을 다 피한 거잖아요. 이런 게 정말 목숨을 뇌도 가까이 있고 정말 중요한 구조물들이 다 이렇게 있는데 물론 이런 턱관절의 장애는 있지만은 생각하거나 말하거나 그런 장애는 많이 없다라는 게 기적이라고 생각합니다. 기적처럼 목숨을 구한 센투미르 목사. 하지만 제대로 된 일상생활을 하려면 필요한 치료들이 남아있는데요. 무엇보다 재정적인 어려움이 큰 걱정이었습니다. 입안의 나사를 조이고 푸는 과정은 고통스럽지만 완전한 회복 후 다시 방글라데시로 돌아가 사역을 이어나가야만 하기에 이 순간을 참고 견뎌냅니다. 그날 오후 현재 머물고 있는 기도원으로 돌아왔습니다. 옆에서 극진하게 간호하며 통역까지 도와주는 이민수 선교사. 아켓대업에 아렉바 그 깨노 끼쇼모샤 그때 이차 그렇잖아. 제대로 먹는 것조차 어려운 상황. 치료 후 누군가의 도움 없이는 식사조차 어려운데요. 달라달리 슈스도 해결래. 바이레기에 뱀꼬르떼요. 뱀꼬르 하티꼬르떼요. 런니 무스베츠. 지나온 세월을 어떻게 견뎠는지 같은 사역자로서 마음이 애틋해집니다. 한국에 온 지 어느덧 6개월. 현지에 남겨둔 교회와 성도들 그리고 가족을 향한 그리움이 더욱 사무치는데요. ওদিকে চার্চের লোকজনদেরকে একটু খোঁজ খবর নিতে হবে। ওই আজকে শুনতেছিলাম ওই যে জিস কেলিজারদার তার স্ত্রীর ওই যে অপারেশন হয়েছে সেটা আবার সেলাই করতে যাবে। আসলে আমি এখানে আছি, হ্যাঁ,
তাদের তো চলাফেরার জন্য, তাদের খাওয়ার জন্য টাকা পয়সার দরকার হয়। তো আমি এই বিষয়টা আমার অনেক দুশ্চিন্তা বা কষ্ট হয় যে কোথা থেকে তা এই টাকা পয়সা আসবে। আমি ঈশ্বরের উপরে নির্ভর করছি এবং প্রভু আমাদেরকে সেই অনেক আগে থেকেই আমাদের যেটা প্রয়োজন প্রভুর বিভিন্ন ভক্ত সন্তানদের মধ্যে দিয়ে তিনি যোগান দিচ্ছেন। তা আমার প্রার্থনা বা প্রত্যাশা যে ঈশ্বর আমাদেরকে যোগা দেন। এই জন্য মানে অনেক কষ্ট লাগে, দুশ্চিন্তা জাগে, তারপরেও আমি প্রভুতে নির্ভর করার চেষ্টা করছি। 비록 몸은 멀리 떨어져 있어도 서로를 위한 간절한 기도를 잊지 않는 센투미르 목사. 오늘도 바다 건너 땅에서 애타게 기다리고 있을 가족들과 성도들을 위해 기도합니다. 온갖 박해와 멸시 속에서도 굳건한 믿음을 허락하시고 더욱 하나님만 붙들길, 이들의 안전과 생명을 지켜주시길 간절히 기도합니다. 그날 저녁, 김 목사 이선교와 함께 나선 산책길. 이 힘든 치료 과정을 버틸 수 있었던 건 두 사람 덕분이었는데요. কয়েকদিনে ঘুরে নামছে, যেটা মানে আমি মনে করি যে এই দুইজন হচ্ছে আমার দুই সাইডে দুই এঞ্জেল। 함께하는 동역자가 있기에 버틸 수 있습니다. 그때 방글라데시에 있는 동료 목사에게서 연락이 왔는데요. দেখতে পাচ্ছেন দাদার সাথে আমরা একসাথে কাজ করতাম, সেটা বিশেষভাবে আমরা মিস করছি খুবই। পরামর্শের প্রয়োজনতা সেটা হচ্ছে যে আমরা প্রভুর পক্ষে কাজ করছি। ঈশ্বরের চার্চ গঠনের যে শুরু লগ্ন, সেখান থেকে পাস্টার সেন্টুমি দাদার যে অবদান, আমার 항상 불안한 현재 상황과 멈춰야 했던 사역이 마음에 걸렸던 센투미르 목사. 현지에 있는 성도들과 목회자들 역시 센투미르 목사의 빈자리를 그리워하며 빨리 돌아오길 기다리고 있습니다. নেটের ওই দিন পরীক্ষা আছে, আপনার বৌদি আপনাদের সাথে গিয়ে অন্তত দেখা করবে। উনি বলতেছে যে পাস্টর, আপনি তো অনেক দিন কোরিয়াতে গেছেন চিকিৎসার জন্য, আমরা তো এখানে সবাই আপনাকে ছাড়া চলতেছি, আমরা তো আপনাকে খুব মিস করতেছি। এবং আপনি ছাড়া আমাদের চার্চের কার্যক্রম খুব কঠিন হয়ে যাচ্ছে। 하루빨리 사역지로 돌아가기 위해서는 치료가 마무리되어야 하는데요. 한국으로 오게 하신 하나님의 분명한 뜻이 있음을 알기에 하나님의 때를 기도하며 기다리는 센투미르 목사. 오늘도 목숨보다 귀한 사명을 가슴에 새기며 주님 앞에 나아갑니다. আমি মনে করি যে আমার দেশে থাকাটা একটা ঈশ্বরের মানে ব্লেসিং, এবং এটা আমার কাছে আমি মনে করি যে আমার দ্বিতীয় জীবন। তা আমার একটা প্রত্যাশা যে আসলে আমি যতদিন বেঁচে আছি ঈশ্বরের প্রশংসা করব, এবং যে উদ্দেশ্যে আমি এই মানে আক্রমণের শিকার হয়েছিলাম, আমি সেই উদ্দেশ্যটাকে পিছনে রেখে সামনের দিকে এগিয়ে যাব, সুসমাচার প্রচার করব। ওই দাউদ বলছিল, আমি যাবজ্জীবন সদাপ্রভুর প্রশংসা করব। আমি বলি যে আমি যাবজ্জীবন তার প্রশংসা করব এবং তার পক্ষে সুসমাচার তথা গোস্পেল প্রচার করব। হে আমার ঈশ্বর, আমি একজন পাপী ও তোমার অযোগ্য সন্তান। আমার সমস্ত পাপ ক্ষমা করো। যীশু খ্রিস্টের নামে তোমার রক্ত দিয়ে আমাকে পরিষ্কার এবং পবিত্র করো। তোমার কৃপায় আমাকে ধরে রাখো। তুমি আমাকে চিকিৎসার জন্য দক্ষিণ কোরিয়াতে নিয়ে এসেছো। তোমার পবিত্র আত্মার শক্তি দিয়ে আমাকে অভিষিক্ত করো ও পবিত্র আত্মা দিয়ে আমাকে সাহায্য করো। আমাকে পাপ এবং মন্দতাকে জয় করার শক্তি দাও, যাতে আমি তোমার সঠিক পথে চলতে পারি। এই প্রার্থনা যীশু খ্রিস্ট তোমার পবিত্র নামে চাই, আমেন। 무슬림에 의해 온몸을 칼로 찔리고 총상을 입으며 순교당할 뻔한 순간에도 하나님의 살아계심을 증거한 살아있는 순교자 센투미르 목사. 이제서야 제대로 된 치료를 위해 한국으로 왔지만
길어지는 치료와 재정적인 부담으로 또 다른 고난의 길에 서 있는 이 순간. 그럼에도 불구하고 한국으로 오게 하신 하나님의 놀라운 계획이 있음을 알기에 오늘도 묵묵히 순종하며 나아갑니다. 부디 십자가의 보혈의 손길로 센투미르 목사의 육체를 회복시키시고 부족한 부분들이 채워져 다시 복음의 불모지로 나아가 영혼을 살리는 일을 감당해낼 수 있기를 바라며 오늘도 간절히 기도합니다. 센투미르 목사님께서 하나님을 향한 그 사랑의 헌신과 그 마음을 저희가 어떻게 감히 말씀을 드려야 될지 모르겠어요. 목사님의 그 사랑과 그 헌신임에도 불구하고 아직까지도 많은 고통을 받고 계셔서 저희의 마음이 너무나 안타깝고 무겁다는 생각을 했습니다. 제가 순교자 혹은 선교 현장에서 테러를 당하신 분들 이야기들을 함께 나눈 적이 있는데요. 이렇게 정말 살아계신 순교자라는 표현이 정말 딱 맞는다는 생각이 드는데요. 하나님은 오늘 우리에게 센투미르 목사님을 통해서 믿는 게 무엇인지 또 우리가 지키려고 하는 신앙이 얼마나 귀하고 소중한지를 보여주시기 위해 이렇게 저희를 찾아오셨다고 생각하고요. 하나님께서 치료의 모든 과정 가운데 함께해 주시고 또 방글라데시아에 있는 모든 교우들과 성도들이 또 안전하게 주의 복음을 전할 수 있기를 기도해 주시고요. 또 모든 치료를 마칠 때까지 또 재정적으로나 여러 가지 어려움이 없도록 하나님께서 인도해 달라고 저희가 함께 기도하고 협력했으면 좋겠습니다. 네. CTS 가족 여러분, 오직 주께 순종하는 하나님의 아들, 살아있는 순교자 센투미르 목사님이십니다. 지금 방송을 보고 계시는 7천 기도 용사분들, 방글라데시에서 복음을 전하다가 무슬림의 테러로 얼굴에 치명적인 총상을 입은 후에도 사역을 멈추지 않는 살아있는 순교자 센투미르 목사님 저희 함께하고 계신데요. 그런데 오랫동안 치료를 받지 못해서 음식도 제대로 드시지 못한 생활을 20년 가까이 하셨습니다. 센투미르 목사님의 치료를 위해서는 여러분들의 관심 또 기도가 필요합니다. 기적을 만드는 7천 기도 용사분들, 신한은행 007,000-3333 또는 우리은행 007,000-1000로 그 마음을 함께 보내주시길 바랍니다. 네. 영상을 보고 나니까 또 한편으로는 정말 하나님 감사합니다 하는 마음이 있고 한편으로는 정말 무거운 마음이 있는데요. 네. 시간이 지나갔어도 센투미르 목사님께서 아마 그 일을 아마 영원히 잊지 못하실 거다라는 생각이 들고요. 그 당시에 센투미르 목사님 좀 기억하시기 힘들겠지만 그 상황이 어땠는지 좀 말씀해 주세요. আমার মনে আছে 2004 সনে 31শে ডিসেম্বরে সন্ধ্যাবেলায় আমি আমার বাজারে গিয়েছিলাম কিছু খাবার কেনার জন্য। যখন আমি বাইসাইকেল চালিয়ে রাস্তা দিয়ে হেঁটে চার্চে ফিরতেছিলাম তখন 3 জন সন্ত্রাসী মুসলিম সন্ত্রাসী তারা রাস্তাতে আমাকে অ্যাটাক করে এবং আমার মুখে গুলি করে এবং তাদের হাতে ড্যাগার ছিল, ড্যাগার দিয়ে আমার সারা শরীরে বিভিন্ন জায়গায় 14 জায়গায় তারা স্টেপ করার পরে আমাকে রাস্তায় ঠেলায় রেখে তারা আমার গলাতে কেটে রাস্তায় ঠেলায় রেখে তারা চলে যায়। আমি রাস্তায় পড়ে তখন ছটফট করতেছিলাম। আমি যখন রাস্তায় পড়েছিলাম তখন আমার কমিউনিটির লোকজন আসে, আমাকে একটা ভ্যান গাড়িতে তুলে 25 কিলোমিটার দূরে একটা মেডিকেল হাসপাতালে নিয়ে যায়। আমি তাদেরকে রিকোয়েস্ট করতেছিলাম যে আপনারা দয়া করে আমাকে চার্চে নিয়ে চলেন, কেননা আমার ওই সময় খুব ধারণা হয়েছিল যে আমি আর বাঁচবো না। যার কারণে আমার চার্চের জন্য আমার স্ত্রী এবং আমার ছোট ছেলে ছিল, সন্তানরা ছিল, তাদের জন্য আমার খুব মায়া হচ্ছিল। সেজন্য আমি তাদেরকে রিকোয়েস্ট করছিলাম যে আপনারা দয়া করে আমাকে চার্চে নিয়ে চলেন, কিন্তু তারা সেটা না করে তারা আমাকে একটা হাসপাতালে নিয়ে যায়। ওই হাসপাতালে ডাক্তাররা যখন আমাকে দেখে তখন তারা আমাকে মনে করছিল যে আমি মারা গেছি, যার কারণে অবহেলা করে তারা বাইরে ফেলায় রাখছিলাম।
কিন্তু পরে যখন পুলিশ আসলো, প্রশাসনের লোকজন এসে আমাকে চিকিৎসার জন্য সুন্দর একটা সুযোগ দিয়েছিল। তারপরে আমাকে ওই হাসপাতালে প্রাথমিক একটা ট্রিটমেন্ট করার পরে তখন আমার নিরাপত্তার অনেক অভাব হয়েছিল, কেননা যেহেতু এটা সন্ত্রাসী একটা হামলা ছিল, যার কারণে আমাকে ঢাকাতে সেন্ট্রাল মিলিটারি হাসপাতালে, একটা আর্মি হাসপাতাল আমাকে রেফার করে। আমি ওই হাসপাতালে 18 দিন ভর্তি ছিলাম। সেখানে আমার ট্রিটমেন্ট করা সম্ভব হয় নাই, যার কারণে পরবর্তীতে আমাকে ইন্ডিয়াতে কলকাতা একটা প্রাইভেট হাসপাতালে পাঠানো হয়। সেখানে আমি 3.5 মাস ছিলাম। পরবর্তীতে আমার চেহারাটা এত একটা বিকৃত ছিল যে আমার কর্মকর্তারা আমাকে পরবর্তীতে থাইল্যান্ডে 3 বার পাঠায় ট্রিটমেন্টের জন্য। থাইল্যান্ডে আমি কোনো সময় 2.5 মাস ছিলাম, 3 মাস ছিলাম এবং 7 মাস ছিলাম। তারপরে আমি বাংলাদেশের আরও বিশেষ বিশেষ হাসপাতালগুলোতে দীর্ঘদিন ধরে ট্রিটমেন্ট করেছি। তো একটা কথা বলতেই হয়, যখন আমি হাসপাতালে চিকিৎসার জন্য ছিলাম তখন আমার স্ত্রী কিন্তু আমার চার্চে ছিল এবং তিনি সবসময়ের জন্য ওই চার্চ পরিচালনা করেছেন। 목사님께서 사실 생명의 위협을 얻고 또 목숨을 잃을 뻔했음에도 불구하고 그 사역지로 다시 돌아가셨어요. 근데 저희 같으면 너무 무섭고 또 공포스럽고 그런 불안함이 너무 많아서 못했을 것 같은데 그럼에도 불구하고 어떻게 그 사역지로 다시 가셔서 그 사역을 이어가셨는지 그 얘기를 좀 해주세요. আমি কখনো ভয় তার চিন্তা করি নাই। তো আমি এই আক্রমণের হওয়ার পরে আমি কেন আবার এত ঝুঁকি বা রিস্ক নিয়ে কেন কাজ করলাম, সেটা হচ্ছে যে আমি পবিত্র বাইবেল থেকে দেখেছি যিশু আমাকে বা ঈশ্বর বাক্য আমাকে শিখিয়েছে যে তিনি বলছেন যে যদি কেউ নিজের জীবন রক্ষা করতে চায় তাহলে তার জীবন হারিয়ে যাবে, আর কেউ যদি যীশু খ্রিস্টের জন্য সে বেঁচে থাকে তাহলে যীশু খ্রিস্ট তাকে রক্ষা করবে। আর সাথে সাথে আমি কেন প্রচার করি গসপেল, সেটা হচ্ছে যে ঈশ্বরের কাছে আমি প্রার্থনা করেছিলাম তিনি যদি আমাকে জীবিত রাখেন তাহলে আমি যতদিন বেঁচে থাকবো আমি যেন লোকদের কাছে সুসমাচার তথা গসপেল প্রচার করতে পারি। তো সেজন্য আমি আজও বেঁচে আছি, আমি খুব খুশি এবং ঈশ্বরের অনুগ্রহে তিনি আমাকে সুস্থ রেখেছেন। এবং সাথে সাথে আমি মনে করি যে না, আমি যতদিন বেঁচে থাকবো ততদিন যতই রিস্ক থাকুক না কেন আমি যেন গসপেল প্রচার করতে পারি, সেজন্য আমি এই কাজ করছি। 목사님 말씀을 들으면서 진짜 믿음은 저렇게 갖고 살아야 되는데 사실 죽으면 죽으리라고 말은 하지만 그렇게 사실 저희가 고백하는 게 쉽지 않은데 그 목사님께 위협을 가했던 그 세 청년, 그 세 명의 청년은 목사님께서 뭔가 잘못하신 게 아니잖아요. 그럼에도 불구하고 목사님의 목숨을 위협했단 말이에요. 근데 그 세 친구들을 어떻게 용서하셨는지. আমি প্রতিদিন তাদের জন্য প্রার্থনা করি যেন ঈশ্বর তাদের মন পরিবর্তন করায়। আমি যীশু খ্রিস্টের সেই ক্রুশের দিকে চিন্তা করে যারা আমাকে আক্রমণ করেছিল বা গুলি করেছিল আমি তাদেরকে মাফ করে দিয়েছি। কেননা আমি যখন প্রার্থনা করতে যাই ঈশ্বরের বাক্য থেকে শিখেছি যে না, যদি আমি কাউকে ক্ষমা বা মাফ না করি তাহলে ঈশ্বরের কাছে প্রার্থনা করলে আমি উত্তর পাবো না। এবং যিশু তো নিজে যখন কালভারি ক্রুশে জীবন দিয়েছেন তখন তিনি বলছিলেন শত্রুদেরকে যে তুই তো এদেরকে ক্ষমা করো, কেননা এরা কী করছে তা জানে না। তো সেজন্য আমি যিশুর ওই আজ্ঞা অনুসারে বা আদর্শ অনুসারে আমি তাদেরকে ক্ষমা করে দিয়েছি। 참 뭐 이야기를 듣다 보면 맨날 제가 설교하는 내용인데 설교대로 사는 건 참 쉬운 일이 아니다라고 생각하는데 참 아마 그런 마음을 가지고 계시는 목사님이셔서 아마 예수님이 더 이렇게 사역하게 하시려고 생명을 지켜주시지 않았나 이런 생각하게 되고요. 이제 복음의 볼모지잖아요. 근데 그곳에서 이제 복음을 전하실 뿐만 아니라 교회를 또 부흥시키셨다고 정말 그 사고가 있은 다음에도 테러 이후에 그렇게 말씀을 들었거든요. 현재는 어떤 사역을 하고 계신지 궁금합니다. একটা মরুভূমি জায়গা, কিন্তু আমি মনে করি যে ঈশ্বর যদি সাহায্য করে তাহলে মরুভূমিতেও ফুল ফোটানো যায়। তো সেজন্য
আমি ঈশ্বরের ধন্যবাদ করি যে তিনি আমাকে বাঁচিয়ে রেখেছেন, তিনি আমাকে শক্তি দিচ্ছেন, সাহস দিচ্ছেন, যার কারণে অনেক রিস্ক বা চ্যালেঞ্জ থাকা সত্ত্বেও আমি বাংলাদেশে AOG তথা অ্যাসেম্বলিজ অফ গড চার্চের মধ্য দিয়ে এই পাস্টোরাল কাজ করতে করতে বাংলাদেশের বিভিন্ন ডিস্ট্রিক্টে আমি 18টা নতুন চার্চ স্থাপন করতে সাহায্য করেছি। সাথে সাথে আমি যে চার্চের পাস্টর আছি ভিক্টোরিয়া এজি চার্চ, সেই চার্চটাকেও আমি পরিচালনা করছি। এবং আমার আরও ভীষণ আছে সামনে, আমি যদি বেঁচে থাকি ঈশ্বর আমাকে সাহায্য করবেন, আমি আরও অনেক লোকের কাছে গসপেল দিতে চাই এবং নতুন নতুন চার্চ আমি স্থাপন করার জন্য প্রভুর কাছে প্রার্থনা করছি। 네, 목사님께서 이제 한국에 오시기 전에 상처가 꽤 깊었다고 들었습니다. 그러니까 김수배 목사님 오실 때 센트미르 목사님의 그 건강 상태가 어땠는지 그 얘기를 좀 해주세요. 입은 많이 삐뚤어져 있었고 네. 입술에 지금 아직까지 우리가 수술을 해드려야 되는 부분이 여기 구멍이 뻥 뚫려 있어 그 저기 입술이 총알이 날아가가지고 네. 여기로 이빨이 그 좀 더 심해서 혀가 왔다 갔다 하고 있고요. 네. 그리고 죽을 먹는데 줄줄줄 세고 계속 이렇게 닦고 있었어요. 그래서 네. 참 굉장히 힘들게 살아가고 있구나. 저 상태로 어떻게 19년을 버텼을까 하는 생각이 들었고요. 근데 그 다음 월요일 날 병원에 가서 우리 진료를 담당하시게 될 의사 선생님하고 같이 CT를 찍고 얘기를 들어보니까 상상했던 것보다 훨씬 더한 거예요. 속에 총알은 잔뜩 박혀 있죠. 그리고 지금 여기 19년 동안 비틀어져서 굳어버린 근육들은 심각할 만큼 그래서 다시 교정을 해가지고 한두 달 동안 이렇게 보조기구를 넣어서 늘려야 되는 어떤 그런 상황이고 제가 그냥 짐짓 생각만 해도 비행기 표, 그렇죠. 그다음에 병원 비용, 비용. 수술 비용 이 모든 걸 생각해 보면 와 이게 뭐 한두 푼이 아닐 거다라는 생각이 맞아요. 드는데 정말 그 대수술이었을 비용을 텐데. 어떻게 마련하고 계세요? 우리 센트미르 목사님이 방글라데시 외국인이어서 보험 적용이 전혀 안 되잖아요. 그러니까 병원비도 사실은 어마어마하고 그렇죠. 그리고 생각보다 체재비나 네. 그 부대 비용들 같은 것들이 상당히 많이 들었어요. 그럼에도 불구하고 우리 천사운동을 지원해 주신 아주 교회와 목사님들이 여러분 있었어요. 지원을 해 주셔서 그나마도 예, 그 많은 자금이 들어가면서 부담이 됐고요. 좀 모자라는 건 카드 꽝하고 돈 땡기고 맞추고 이렇게 해가지고 지금까지 해왔는데 이제 앞으로가 문제입니다. 이게 보철 치료와 임플란트 작업들 이런 것도 상당한 돈이 들어갈 네. 또 한 비자 만료 때문에 들어갔다 나와야 돼요 또. 그럼 다 들어간 2주 정도 있다가 그리운 가족도 볼 겸 비자 연장할 겸 들어갔다 다시 나와서 그때 아버지 치료하고 성형수술 다시 하고 하려면은 저것도 성형수술도 공사가 난공사거든요. 그렇죠. 그래서 내년 한 3월 4월까지는 치료 기간이 있지 않냐 그러면 많은 돈이 들어갈 것 같은데 걱정됩니다. 그래서 우리 성도님들의 도움이 필요합니다. 많이 도와주시면 좋겠고 그럼에도 불구하고 지금 제가 그냥 하나님 백 믿고 그냥 시작했는데 정말 순간순간마다 하나님이 살아계심을 일하심을 예, 경험합니다. 근데 옆에서 사실은 그렇게 24시간 옆에 붙어 계실 때도 있고 그랬기 때문에 네. 생활하는 데 있어서도 많은 어려움이 있으셨을 것 같은데 선교사님은 어떠셨어요? 제가 지금 암 환자예요. 제가 아 선교사님께서 예. 2022년 12월 달에 첫 위암 수술 받았고요. 네. 네. 그다음에 전이가 돼서 7월 달에 다시 또 수술을 받았고요. 올해. 네. 그다음에 다시 또 전이가 돼가지고 지금 방사선 치료를 25회 마치고 이제 하는데 치료하는 것 빼고서는 항상 같이 숙식을 같이 하고 있었어요. 그래서 제 생각은 그렇습니다. 네가 하나님께서 네가 먼저 한국에 가서 대기하고 있어라. 내가 센트밀 목사를 보내주마. 둘이 같이 생활하면서 센트밀 목사님도 재건 수술을 완벽하게 받게 하면
내가 너도 낫게 하리라. 아멘. 저는 그런 생각을 가졌습니다. 그리고 지금 함께 서로 부둥켜 안고 기도하고요. 그러게요. 네, 그러고 지내고 있습니다. 아, 네. 저도 선교사님 이렇게 가족하고 인사만 하는 게 아니라 막 뜨겁게 기도하시는 모습을 보면서 아, 저 믿음이 이 고통 가운데도 신앙을 지키게 한 힘이 아니었나 그런 생각했는데요. 아, 사실 그 고향 얘기를 아까 영상 중에 하셨는데 고향의 교회가 또 어렵고 네. 또 가족이 재정적으로도 쉽지 않다 이런 얘기 해주셨는데 좀 구체적인 상황을 좀 말씀해 주시죠. 교회를 운영하려면은 기본적으로 고정 지출이 많이 필요합니다. 네. 그러나 자기는 여기 나와서 7개월 동안 있고 그다음에 방글라데시도 코로나 이후에 많은 상황이 바뀌고 그래서 신도들도 많지도 않고 네. 그다음에 부인 혼자 지금 같이 신도들과 예배를 드리고 그러고 있습니다. 그래서 생활비도 사실상은 없고 다만 무릎 ቁ꿇고 주님께 두 손 모아 기도하고 있습니다. 네. 저희가 필요한 물질을 공급해 주세요 하고 하는 것밖에 없길래 자기는 최선을 다해서 기도를 하고 있고요. 그럴 때마다 주님께서는 어떤 방법인지로 인하여서 넉넉진 않지만 어렵게 조금씩 공급이 돼서 힘들게 이어나가고 있습니다. 네. 또 이 시간에 특별히 또 방글라데시의 그리운 성도들 또 가족들이 있을 텐데 성도님들과 가족들에게 이 시간을 빌어서 저 카메라 보시고 영상 편지를 보내주시면 좋겠습니다. প্রিয় আমার চার্চের খ্রিস্টীয় বিশ্বাসীবর্গ তথা সাথে সাথে আমার পরিবারের আমার প্রিয় স্ত্রী এবং সন্তানেরা আমি ধন্যবাদ জানাই যে আপনারা আমার জন্য প্রার্থনা করছেন। আমি প্রায় 7 মাস এই দক্ষিণ কোরিয়াতে এসেছি এবং আমার প্রিয় বন্ধুদের মধ্য দিয়ে আমি সুন্দর চিকিৎসা পাচ্ছি বা আরও অন্যান্য সেবা পাচ্ছি। আমি জানি তোমরা আমার জন্য প্রার্থনা করো, কিন্তু আমি ঈশ্বরের কাছে কৃতজ্ঞ যে তিনি আমাকে আজও বাঁচিয়ে রেখেছেন, সুন্দর চিকিৎসা দিচ্ছেন। আমি বিশ্বাস করি আমি আবারও এই দক্ষিণ কোরিয়া থেকে চিকিৎসা নিয়ে সুস্থ হয়ে বাড়ি ফিরে আসবো। তোমরা আমার জন্য চিন্তা করো না, সবাই ভালো থেকো। আমি তোমাদের জন্য প্রত্যেকদিন প্রার্থনা করছি। ঈশ্বর তোমাদের সকলকে আশীর্বাদ করুক। বাই। 아, 이제 정말 센티미노 목사님하고 이야기를 나누다 보니까 많은 생각도 또 많은 은혜도 많은 눈물도 흘렸는데요. 이제 저희가 센티미노 목사님 위해서 기도하려고 합니다. 함께 나누고 싶은 기도 제목이 있으시면 말씀해 주시면 저희가 함께 기도하겠습니다. আমার সুন্দর সুযোগ হয়েছে যে আজকে আপনাদের কাছে আমার প্রার্থনার বিষয়টা শেয়ার করার জন্য। আপনারা দয়া করে আমার চিকিৎসার জন্য প্রার্থনা করবেন। আর কেননা এই দক্ষিণ কোরিয়াতে চিকিৎসার জন্য অনেক অর্থ বা টাকার প্রয়োজন হচ্ছে। প্রার্থনা করবেন যেন কিনমুকসানি এই টাকা কালেকশন করতে পারে, তথা ঈশ্বরের সন্তানরা যেন ওনাকে সেই অর্থ জুগিয়ে দেন। আমি যেন সম্পূর্ণ সুস্থ হয়ে দেশে ফিরে যেতে পারি। দেশে আমার পরিবার আছে, আমার চার্চ আছে, তথা বাংলাদেশে গসপেল প্রচারের জন্য যে কার্যক্রম চলমান আছে। প্রার্থনা করুন দয়া করে, ঈশ্বর যেন সকল কিছুতে আশীর্বাদ করেন। আমেন। 아멘. 지금 기도 제목 말씀해 주셨는데요. 저희 오늘 7천 미라클 가족 여러분, 여러분들이 함께 기도해 주시면 아마 이 모든 기도의 제목들을 하나님 응답해 주시고 또 역사하시고 인도해 주실 줄 믿고 이 시간 제가 함께 기도하겠습니다. 오늘 센투미르 목사님을 통해 오늘 우리에게 염려하지 말라 내가 너와 함께함이라 두려워하지 말라 내가 너의 오른손을 붙잡아 주리라. 주님 우리에게 말씀하시는 음성을 센투미르 목사님을 통해서 듣게 하시니 감사합니다. 정말 테러와 또 생명의 위협을 느끼면서까지도 복음을 끝까지 붙잡고 20년 동안 18교회를 세우고 믿음을 지켜온 목사님 주님 건강을 지켜주시고 모든 수술의 과정 가운데 함께해 주시고 그래서 하나님 앞으로 남은 생애 동안 더
무슬림 지역에 주의 살아계심을 증거하는 산 증인이 되도록 은혜 내려 주시옵소서. 특별히 하나님 이 일을 감당할 우리 김수배 목사님 또 이민성 교사님 함께해 주시고 특별히 이민수 선교사님 암도 주님께서 깨끗이 치료해 주시사 이 모든 일의 간증과 기도가 아버지 선교사님을 통해서도 전달될 수 있도록 역사해 주시옵소서. 아버지 치료의 모든 과정 가운데 재정적인 어려움이 있습니다. 하나님 이 모든 선한 일을 이루어감에 있어 하나님 하나도 멈추지 않도록 주께서 채워주시고 도울 자를 보내주시고 이것보다 더 큰 역사를 하나님 이루어 주셔서 방글라데시아의 교회가 하나님 이전보다 더 하나님의 은혜 가운데 하나님의 성령의 역사 가운데 성장하며 부흥하며 주의 복음을 전하는 하나님 믿음의 전초기지가 되도록 역사하여 주시옵소서. 하나님 아버지 또한 간절히 기도하는 것은 아버지와 센트미르 목사님의 가족들을 붙잡아 주셔서 안전하게 지켜주시고 하나님 아버지여 이전의 모든 어려움과 고통이 하나님 이후의 모든 하나님의 영광의 나라에 임하는 귀한 발판이 되도록 역사하여 주시옵소서. 하나님 일일이 구하지 못한 것 주님 아시오매 주님께서 채워주시고 함께하시고 이루어 주실 줄 믿사옵고 오늘도 우리의 삶의 주인 되시고 우리의 믿음의 고백의 주인 되시는 예수 그리스도의 이름으로 간절히 기도드립니다. 아멘. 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 যে অবদান রয়েছে আমাদের প্রতি সেটা বলার মতো না। আমি সেই উদ্দেশ্যটাকে পিছনে রেখে সামনের দিকে এগিয়ে যাবো সুষমতা বিতর্ক করবো। ওই দাউদ বলছিল আমি যাবজ্জীবন সদা কোনো প্রশংসা করব। আমি বলি যে আমি যাবজ্জীবন তা প্রশংসা করবো। 숭고한 헌신의 삶을 살아계시는 또 센트미르 목사님의 그 사역이 정말 귀한 열매를 맺기를 간절히 바랍니다. 센트미르 목사님을 위해서 여러분들의 기도와 후원, 정말 사랑이 필요합니다. 지금 방송을 보고 계시는 7천 기도 용사분들, 방글라데시에서 복음을 전하다 무슬림의 테러로 얼굴에 치명적인 총상을 입은 후에도 사역을 멈추지 않는 살아있는 순교자 센트미르 목사님이십니다. 그럼에도 오랫동안 치료를 받지 못해서 음식도 제대로 드시지 못하고 계셨는데요. 센트미르 목사님의 치료를 위해서는 여러분들의 관심이 필요합니다. 앞으로도 많은 치료가 필요합니다. 기적을 만드는 7천 기사 용사분들, 신한은행 007,000-3333 또는 우리은행 007,000-1000로 그 사랑과 마음을 보내주시기 바랍니다. 센트미르 목사님 소식을 전해드리면서 하나님이 주시는 마음은 오늘 우리의 삶에도 이와 같은 순교의 마음이 있다면 우리가 있는 그 자리에도 하나님이 복음의 역사를 일으켜 주시라는 확신입니다. 여러분 힘든 일 많으시죠? 그런데 오늘 목사님의 간증 들으면서 그럼에도 불구하고 마지막 죽는 날까지 주님을 찬양하겠습니다. 내게 다시 사는 기회를 주신 하나님, 내가 주님을 위해 마지막 인생을 드리겠습니다 하는 고백이 저와 여러분의 삶에 계속되기를 바라고요. 그래서 함께 기도해 주시고 치료의 과정이 끝날 때까지 여러분들이 도움이 되시기를 또 간절히 부탁드립니다. 네, 오늘 함께해 주신 센트미르 목사님, 또 김수배 목사님, 그리고 유민수 선교사님께 감사드립니다. 감사합니다. 네, 감사합니다. 감사합니다. 네.
네, 오늘도 CTS 가족 여러분들 앞으로 기다렸던 편지가 도착했습니다. 지난 수해로 피해를 보았던 옥천 하동교에서 온 편지인데요. 사실 방송 이후에도 비 소식이 계속 이어졌는데 또 다른 피해는 없었는지 걱정이 됩니다. 네, 그 당시에 사태가 피해가 컸죠. 그래서 네. 사택에서 들어가 살 수도 없고 생활할 수 없었는데 어느 정도 복구가 됐는지 저도 걱정이 되고 궁금합니다. 네. 옥천 하동교회 양병만 목사님의 편지가 있거든요. 제가 그 목사님의 편지를 읽어드리도록 네. 하겠습니다. 안녕하세요. 7천 기도 용사분들. 지난 7월 뜻하지 않은 수해로 인해 교회나 사택에 말로 설명할 수 없는 피해를 입었습니다. 처음에는 어떻게 복구해야 할지 막막했었는데 자원봉사자들과 주변의 목회자들의 도움으로 못쓰게 된 살림살이를 버리고 정리하는 데 많은 도움을 받았습니다. 그러던 차에 CTS 방송국에서 오셔서 저희 교회 어려운 소식을 방영해 주신 후 많은 성도들의 위로 전화를 받았고 CTS에서 상당의 후원금을 보내주셔서 큰 힘이 되었습니다. 아직은 복구하는 중이고 복구하는 일이 힘들고 고통스럽지만 이번 일로 환란 후에 어떻게 더 좋게 하시는 하나님을 기대하고 있습니다. 다시 한번 7천 기도 용사분들에게 감사드리고 모든 영광 하나님께 돌려드립니다. 옥천 하동교회 양병만 목사. 수해를 입은 지가 이제 얼마 되지 않았는데 복구하는데도 시간이 꽤 많이 걸릴 것 같습니다. 그럼에도 불구하고 7천 기도용사분들의 기도와 후원으로 100년이 된 교회가 정말 어려움에 처했으나 하나님이 다시 세워주시는 일에 정말 기적같이 저희를 사용해 주셔서 얼마나 감사한지 모릅니다. 네, 정말 느헤미야 성벽을 하나님께서 재건하셨던 것처럼 이 옥천 하동교회에서 정말 많은 성도가 함께 응원하고 있다는 걸 잊지 않으셨으면 좋겠습니다. 네, 앞으로도 주의 사랑을 흘려보낼 수 있는 예수 사랑 열개가 될 수 있도록 노력하겠습니다. 네, 오늘 준비한 시간은 여기까지입니다. CTS 가족 여러분, 다음 이 시간까지 하나님의 평안이 여러분 마음에 가득하시기를 바랍니다. 시청해 주셔서 감사합니다. 그가 명하시는 곳으로 오직 믿음